아무것도 없네. 자, 집 나간 찍찍이. 자, 오늘의 박쥐를 지금 신중하게 지금 고르고 있습니다, 지금. 이야, 잠깐만. 목이 안 좋은데? 야, 여기 씨 완전 똥밭이잖아. 저 안쪽에 뭐 있냐? 안쪽에 공간 좀 있니? 없어, 씨발. 저기 차 있잖아. 있는데. 들어갈까? 너 들어가고 싶어? 뭐, 아니, 왜? 가봐, 그럼. 자리가 없어? 아니, 나무 밑에가 좀 낫지. 너무 싫어. 이거 똥 벌판이잖아. 야, 떨어진다고. 뭐가 떨어져? 밑에 이거 떨어진다고. 뭐가 떨어져? 아, 씨발, 밑에. 야, 걸린다고. 뭐 있는데? 아, 이거 턱이 이렇게 졌다고. 어, 그래? 뭔 턱이 졌는 아, 턱 졌어. 거야? 턱이 많아? 이만큼이야. 어, 씨, 안 보여. 너 졌대 뻔했어, 지금. 어? 너 내가 살려줬다, 이거 지금. 봐봐. 아이, 씨발, 뭔 턱이 있다는 거야, 미친 자가 턱 없는데. 아, 씨발, 이거 턱 아니야, 이거? 아이, 씨발, 이 차가 그 턱도 못 넘어? 못 넘어, 이거. 밖에 하고 바퀴를 찍으면 되잖아. 아, 이거 찍으라고? 야, 이 씨발, 흑티면 개새끼야. 공간이 필요 없어. 육탑이기 때문에. 아, 그래? 아니, 어찌됐든 바닥이 씨발 좀 깨끗해야 될 거 아니야, 왔다 갔다 하는데. 진입하면 발들. 공간이라고 이거 끈다? 내려서 좀 찍어봐. 아이, 씨발, 진흙이라고. 안쓰라고 내가 그랬지. 그렇지 않아도 자기야, 여기 이대로 그냥 박아버리는 거잖아. 어? 이대로 후진으로 박아버리는 거잖아. 오케이. 얘를 똥꼬를. 오케이. 그리고 이쪽에서 여기서 야영하면 되잖아. 여기. 아니면 돌아서 차를 이렇게 댈게. 바람 맞기 좋잖아. 여기서 불 피자고. 그러면 된 거 아니야? 됐어. 여기서 하자고, 여기서. 그러니까 여기서 하면 되잖아. 차를 더 빼야 되나? 딱인 것 같은데? 됐지? 이거 어떻게 눌러? 잠깐만 기다려봐. 조금 더 빼야 되겠다. 아니 됐네? 아, 새끼 진짜 이거. 플레이.
그저 바라보는 시선이 무거워 맹독 I need your much I remember 와, 죽었어. 플레이 밑에서 좋아하는 것 같다.
맞아. 졸려?